เอา จักตอกสานพี่น้อง จักตอกสานให้พี่น้องเบิ่งกัน ไม้เอามาไว้โดนแล้วจนแห้ง ไม้แห้งแล้ว บัดนี้สิจักตอกไว้สานของเลยพี่น้อง วิธีจักเฮาก็เอาเทือกออกให้มันบางๆ ให้มันบางพอดี เอาขาท้องมันออกให้มันบาง เอาไว้แต่ติว บางส่ำนี้ ประมาณมิลหนึ่ง เอาไว้ประมาณมิลหนึ่ง ไม้ที่เฮาสิมาจักตอกกะ ตอกสานมันกะยาวแหน่จักหน่อย สอง สาม สี่ ห้า หก เจ็ด เจ็ดป่อง เจ็ดป่องพี่น้อง เอามาเบิ่งกัน บางคนเพิ่นก็อยากเบิ่งว่า อยากให้เอาวิธีจักตอกให้เบิ่งแหน่ว่าซั่นเพิ่นว่า เอา เฮาก็จัดให้ พอเฮาจักเฮาก็เหลาทางแข้งมันไปนำ เฮาเหลาทางแข้งมันไว้ให้มันพอดี พอดีไว้เลย เวลาเฮาไปเหลาอีหลี เหลาเอาเป็นทางการอีหลี เฮาสิบ่ได้เฮ็ดหลาย คันเฮารีดมันไว้ เอาเสี้ยนมันออก เหลาซุๆ ไป เอาเสี้ยนมันออก บ่ให้มันมีเสี้ยน มันสิบ่ได้ปักมือเฮา แล้วก็เหลาจัก เฮาก็ให้มันได้เส้นขนาดนี้ ทั้งติวมัน ให้มันได้เส้นขนาดนี้ เวลาเฮาไปเหลา นั่นมันก็สิพอดี พอดี เส้นตอกเฮาสิพอดี เฮาก็มาเหลาแคบข้างมันไว้ให้มันพอดีซะก่อน เหลาให้มันเกลี้ยงไว้ แต่เฮายังบ่ทันได้เหลาอันเป็นทางการที่สิสานได้เด้อพี่น้อง นี่เฮาเฮ็ดหลาบเป็นเหลี่ยมไว้ซะก่อน เป็นเส้นเป็นเหลี่ยมไว้ บัดเฮาสิสานอีหลี เฮาก็จั่งค่อยมาเหลา เฮาจั่งค่อยมาเหลาติวเหลาหยังใหม่ อันนี้เพียงแต่เฮาจักตอกซื่อๆ เฮาจักแล้วเฮาเหลาหลาบทั้งข้างมันไว้ ซุๆ เอาเสี้ยนเอาขนมันออกไว้ นี่ให้มันเกลี้ยงไว้ ให้มันพอดีไว้ เฮากำหนดให้มันเส้นมันพอดีไว้ บัดนั้นเฮาก็มาขูดติวแล้วก็ลบเหลี่ยมเอาเลย บัดฮอดยามเฮาสิเอาอีหลี เฮาก็มาขูดติวออกนะ ขูดติวแล้วก็ลบเหลี่ยมสี่เหลี่ยมนี่แล้วก็เอาเลย อันนี้เฮาหลาบมันไว้พอดีซะก่อน ตอกสาน เฮาจักเอาสองเส้น นี่ขนาดนี้ เฮาจักให้มันได้สองเส้น เวลาเฮาจักสุดแล้วเฮาก็มาเหลา เหลาขนมันออก เหลาขน เหลาหม่องมันมีเสี้ยนมีหยัง เฮาเหลาออกไว้ซะก่อน เฮาเหลาไว้ให้มันเป็นเส้นพอดีไว้ เฮาเหลาไว้ให้มันเป็นเหลี่ยมเป็นเส้นพอดี บัดเฮาสิสาน เฮาก็มา จั่งค่อยมาเหลาติว เหลาติวแล้วก็ลบเหลี่ยม ลบเหลี่ยม คันมันแข็งมันอ่อน เฮาก็จั่งค่อยแต่งเอา เฮาอยากได้แข็งอยากได้อ่อน เฮาก็แต่งเอา นี่เอาวิธีจักตอกให้เบิ่ง เป็นไม้ไผ่นะพี่น้อง ไม้ไผ่บ้าน ไม้ไผ่บ้าน อันนี้เฮาใส่ไม้อยู่ 7 ป่อง ความยาว 7 ป่อง แต่คันพูดถึงว่าเป็นไม้ 7 ป่องนี่ก็ พูดถึงว่าก็คันผู้บ่นั่นก็อยากยาวแด่อยู่ มันอยากยาว คันยาวนี่มันเฮ็ดยาก บางคนก็สิจักบ่สุด มันสิเสียวก่อน เวลาสานก็ตอกยาวหลายมันก็พันกัน เวลาเฮาสาน เฮาสานตอกหลายเส้น เฮาสานเทื่อละห้าเส้นเนี่ยมันสิพันกัน มันยาก คันผู้บ่คล่องบ่ชำนาญก็แนะนำให้เอาจักสี่ป่องห้าป่องก็พอ ใส่ไม้จักสี่ห้าป่อง เวลาจัก เวลาเหลา เวลาสานมันสิง่าย คันเฮ็ดตอกสานกะบ่ามืด เอาขนาดนี้ เสียวใหญ่กว่าตอกอันสานปอกห้าแด่เท่าตัว นี่ คันเฮาสิเอาเฮ็ดตอกสานปอกห้าหรือสานลายอีหลง ลายหน่วย ลายสามกะ เฮาก็ผ่าเคิ่งอีก ให้ได้สองเส้น าเหลาข้างมันไว้แล้วเฮาก็เฮ็ดเป็นสี่เหลี่ยมพอดีไว้ แล้วก็เฮาก็เอาวางไว้ซะก่อน บัดเฮาสิสาน เฮาก็มาเหลาใหม่ เฮาก็มาเหลาขูดติวมันออก แล้วก็ลบเหลี่ยมมันออก แต่ว่าตอนจักนี่เฮาสิเฮ็ดมันเป็นสี่เหลี่ยมไว้ เฮ็ดให้เป็นไม้ตอกสี่เหลี่ยมไว้ สี่เหลี่ยมพอดีเลย คันมันแข็งเฮาก็เหลาท้องมันออกจักหน่อย คันมันพอดีก็เอาเลย เอาจักได้ออกมาก็เป็นประมาณนี้ จักแล้วเหลาทั้งข้างมันไว้เรียบร้อย ลาบไว้เรียบร้อยแล้ว นี่ มันสิออกมาเป็นเส้นเป็นเส้นแบบนี้ นี่ ความยาวมัน ความยาว 7 ป่อง ไม้ 7 ป่องนำกัน ยาวเติบ แล้วก็มัดไว้ เฮาจักไว้ให้มัน เฮาจักแล้ว แล้วเฮาก็ไปเก็บไว้ให้มันแห้งซะก่อน เฮาค่อยมาเหลา ยามจักรเฮาก็ตั้งต่อจักรไปซะก่อน จักรกะว่ามันพอหรือมันแล้วพุ้นล่ะ แล้วเฮาจั่งค่อยมาเหลาเฮ็ด จักรไว้ซะก่อน เอา คลิปนี้ก็เอาวิธีจักตอกให้พี่น้องได้เบิ่งกัน จักตอกสาน สำหรับคลิปต่อไปสิเป็นจั่งใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สวัสดีครับ